เบย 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 เบยครับพี่น้อง นี่ต้มปลาหลาดเด้อพี่น้อง ต้มปลาหลาดครับ บ่แม่นต้มสัตว์ประหลาดเด้อพี่น้องครับ พร้อมแจ่วพริกดิบครับพี่น้อง หอมๆ เอามาซดน้ำลองเบิ่งครับ ต้มปลาหลาดใส่ใบมะขามอ่อนครับ โอ้ มาครับพี่น้องครับ วันนี้ครับ ต้มปลาหลาด ต้มปลาหลาด ปลา โอ้โห บัวลงไปครับพี่น้อง มีเต็มถาดหมู่กูครับ นี่มานี่พี่น้องเอ้ยครับ เอา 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 ต้มปลาหลาดตัวใหญ่ตัวงามครับพี่น้อง เอา ต้มปลาหลาดเด้อพี่น้อง มันต้มสัตว์ประหลาดครับ สวัสดีครับ มิตรแดนแฟนที่ขึ้นฮอดสู่คู่สู่คนครับ มาเด้อครับพี่น้อง มันเบย เบย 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 เบยครับพี่น้อง นี่ต้มปลาหลาดเด้อพี่น้อง ต้มปลาหลาดครับ บ่แม่นต้มสัตว์ประหลาดเด้อพี่น้องครับ พร้อมแจ่วพริกดิบครับพี่น้อง หอมๆ เนี่ย กี่ไม้ไม้ครับพี่น้อง มา ผักกับบ้านๆ เฮาแล้วพี่น้อง ผักบุ้งครับ บักเขือครับพี่น้อง บักแตง บักอึ บักแฟงครับพี่น้อง บ่มี มา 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 พี่น้อง มา แซ่บๆ มันครับ มื้อนี้ต้มปลาหลาดเด้อครับ อู้ หอมไม่ห่วยครับ อายโถดๆ เด้อ มา มา ซดน้ำลองเบิ่งครับ ต้มปลาหลาดใส่ใบมะขามอ่อนครับ โอ้ โอ้ ฮ้อนครับพี่น้อง มา แซ่บๆ มันครับ จ้ำแจ่ว สีมันส้มครับ โอ้ ตายสดๆ พี่น้องเอ้ย หวา มาพี่น้อง ตัวยาวครับ หวาน กลางแข็งครับพี่น้อง ระวังมันครับ ถูกยามแลงมาก ข้าวเย็นมาแล้วพี่น้องเอ้ย มาในอุ่นครับ โอ้ ซดน้ำชุ่มคอดีพี่น้องเอ้ย มาดูครับ ดูแข็งแข็งพี่น้อง แจ่วพริกดิบ ส้มพอดีครับ ซดบ่ได้มีแต่อยากเบิ้ล มันเป็นยังไงเด้อ มันของแห้งพี่น้องเด้อ โอ้ ฮ้อนพี่น้อง โอ้ เปื่อยคัก น้ำนัวดีครับ เฮ้ย จัง แจ่วพริกดิบครับ โอ้ ท่าน้ำดีเป็นตาหน่าย มื่นหลังพี่น้อง ไข่ พี่จังเดียวว่าดูแข็งยังน้อยพี่น้องเอ้ย แก้วก็แซ่บพอแก้ว หวานซ้อนน้ำพี่น้อง เฮ้ย จัง มึนๆ พี่น้อง ต้มก็คือปิ้งครับ ฉีกออกเป็นเส้นเป็นเส้นเลยพี่น้อง อ่อนซ้อนน้ำพี่น้องเอ้ย โอ้ย สดม่วนครับ ลองคอ ขี้มันส้มนะเว้ย อุ่นเลยครับ ยกขึ้นไล่มาอายเลยพี่น้อง ขับมาเสียงจิตจาของพี่น้อง ส่วนน้ำฮ้อนเฮ็ดแตกเฮ็ดแตก โอ้โห คักๆ พี่น้องเอ้ย แซ่บ แตง โอ้ คอหอกออกครับพี่น้อง ส้มพอดีพอดี หอมหินหิน เอาอีตูปลาใส่นำครับ เฮ้ย ตัง โอ้ย น้ำข้นคักพี่น้องเอ้ย เอ้ย จังครับ เอาจังได๋ก็ขอขอบคุณขอบคุณนะครับ อีกรอบหนึ่งครับพี่น้องที่ติดตามที่ชมครับ บ่าวปุ๋ยจูพักครับ ฝากกดไลค์กดแชร์กดติดตามให้เด้อครับ อีพ่ออีแม่ย่าเอ๋ยย่าอ้ายสู่ทุกคนครับ เอาคลิปนี้ครับพี่น้อง ต้มปลาหลาด ต้มปลาหลาดครับพี่น้อง มื้อนี้ใส่ใบมะขามอ่อนครับ ใส่ผักอีตู่ไทยตำย้อย เบ้ย เผ็ดๆ เอาฮ้อนคอวาบวาบพี่น้องเอ้ย พร้อมแจ่วพริกดิบ จี่ใส่บีบมะนาวสีส้มๆ หน่อย เบ้ย คักขนาดพี่น้องเอ้ย เอาคลิปนี้ไว้ส่ำนี้ครับ คลิปหน้ามาใหม่เด้อพี่น้องเอ้ย ขอให้โชคดีมีความสุข อย่าเจ็บอย่าไข้อย่าจนครับ ร่ำรวยสู่ทุกคนครับ สวัสดีครับ จิ้วๆ ฝากกดไลค์กดแชร์ให้เด้อพี่น้องเด้อ